కస్టమర్కి గ్యాస్ ఛార్జింగ్ చేయడానికి వచ్చామండి. ఇలాంటి ఆల్ కంపెనీ రిఫ్రిజిరేటర్ రిపేర్ చేస్తాము. హైదరాబాద్ టు సికింద్రాబాద్ 6 ఏళ్ళు మా సర్వీస్ ఉంటుంది. మోస్ట్ ఆఫ్ ది సీనియర్ టెక్నీషియన్స్ ఉన్నారు. ఎంత పెద్ద ప్రాబ్లం ఉన్నా విత్ ఇన్ హాఫ్ అన్ అవర్లో మీ ముందే మీకు వెళ్ళమంటే విత్ ఇన్ హాఫ్ అన్ అవర్ వర్క్ కంప్లీట్ అయిపోతుంది. చాలా రీజనబుల్ ఛార్జెస్ ఉంటాయి. మా విజిట్ చార్జ్ 350 రూపీస్ ఉంటుంది. హైదరాబాద్లో చాలా బ్రాంచెస్ ఉన్నాయి. చాలా మోస్ట్ ఆఫ్ ది సీనియర్ టెక్నీషియన్స్ ఉన్నారు. ఎలాంటి ఇష్యూ ఉన్నా మీ ముందే విత్ ఇన్ హాఫ్ అన్ అవర్లో వర్క్ కంప్లీట్ అయిపోతుంది. జెన్యున్గా బిల్లు డీటెయిల్స్ అడ్రస్ అవన్నీ కూడా ఉంటాయి. మా మెయిన్ బ్రాంచ్ వచ్చేసి ఎల్బీ నగర్లో ఉందండి. హైదరాబాద్లో చాలా బ్రాంచెస్ ఉన్నాయి. జస్ట్ కాల్ చేయండి. మీ ఫ్రెండ్ సర్కిల్లో ఎవరున్నా కూడా వాళ్ళకు కూడా షేర్ చేయండి. 100% సర్వీస్ పొందండి. థ్యాంక్ యూ సో మచ్ సార్.